기침 때문에 밤잠 설치셨죠? 꿀 한 숟가락이면 기침이 뚝 멈춘다는 연구 결과가 있어요. 그런데 이것과 함께 드시면 효과가 배로 늘어납니다. 첫 번째, 무예요. 무에 든 시니그린 성분이 기관지를 보호해줘요. 무 썰어서 꿀에 재웠다가 즙만 드세요. 두 번째, 배죠. 배에 루테올린이 가래를 삭혀줍니다. 배숙으로 드시면 더 좋아요. 세 번째는 도라지예요. 사포닌이 목구멍을 촉촉하게 만들어 주거든요. 네 번째, 생강차요. 알싸한 맛이 기침을 잡아주죠. 마지막으로 대추차예요. 기침 먹게 하고 편안하게 쉴 수 있답니다. 이 5가지 꿀과 함께 드시면 기침 걱정 끝이에요. 오늘부터 바로 시작해 보세요.